วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเรื่องพระธาตุหริภุญชัย มาเถิงต๋อนตี้พญาอาทิตยราชนึกจะเอาพระโกศพระธาตุไปไว้ยังตี้อื่น เตวดาก็ปาพระธาตุจ๋มหายลงไปในดิน เถิงแม้จะขุดลึกลงไปตวยหาอย่างใดก็บ่ปะ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพระธาตุหริภุญชัย ต๋ามตี้มีอยู่ในต๋ำนานมูลศาสนา หื้อท่านฟังต่อไป พญาอาทิตยราชพร้อมด้วยเสนามนตรีตังหลาย เกิดความเสียใจ๋กั๋นยิ่งนัก ถามมหาเถระว่า ข้าแต่เจ้ากูตังหลาย โกศพระบรมธาตุของพระพุทธเจ้านี้ เหตุใดจึงจ๋มลงไปในดิน มหาเถรก็ว่า ขอมหาราชจงจัดเครื่องสักการะหื้อนัก แล้วอาตมาจะอาราธนาพระบรมธาตุหื้อเสด็จคืนมาประทับอยู่ยังตี้เดิม ว่าอั้น พญาได้ยินจาอั้นก็สั่งอำมาตย์ตังหลาย จัดตกแต่งเมืองละปูนด้วยจ้อฉัตร ต้นกล้วยต้นอ้อย พร้อมพวงดอกไม้ธูปเตียน ห้อยไปต๋ามสองข้างตางกู้หนกู้แห่งทั่วบ้านทั่วเมือง แล้วก็หื้อละอ่อนป้อจายแม่ญิง ประดับองค์ทรงเครื่องพร้อมกั๋นทุกคน แล้วก็แยกเป๋นหมวดหมวด หมวดละ 100 คน เป๋นดังนี้ หมวดนึ่ง หื้อนุ่งผ้าเขียว มือถือดอกไม้เหลือง ดอกไม้เขียว หมวดนึ่ง หื้อนุ่งห่มด้วยสีหม่น มือถือดอกไม้ซิ่ว หมวดนึ่ง นุ่งห่มผ้าขาว มือถือจ้อตุงแดง หมวดนึ่ง นุ่งผ้าแดง มือถือจ้อขาว หมวดนึ่ง นุ่งผ้าเขียว ถือจ้อเหลืองกับเขียว หมวดนึ่ง นุ่งผ้าสีหม่น ถือจ้อซิ่ว เดินเป๋นขบวนใหญ่ ผ่านก๋างเมืองไปยังตี้พระบรมธาตุตี้หั้น ส่วนคนใหญ่ คนเฒ่า คนแก่ ก็นุ่งผ้าสีต่างๆ ก๋ำเครื่องปู๋จาแปลกๆ แตกต่างกั๋นไป ยืนเรียงรายอยู่สองข้างตาง ต่อจากนั้นก็อาราธนาเจ้ากูหมู่สงฆ์มาพร้อมกั๋นกู้องค์แล้ว พร้อมด้วยจาวบ้านจาวเมือง ก็หันหน้ามุ่งสู่ตี้พระบรมธาตุพร้อมกั๋น ลมก็ปั๊ดมาอ่อนๆ หางจ้อตุงไจตี้มีหลากสี ปิ๋วลอยขึ้นบนอากาศ งามอย่างกับเงินคำ รุ่งเรืองงดงามยิ่งนัก เมื่อกู้คนไปเถิง พญาก็กล่าวคาถาอาราธนาพระธาตุพระพุทธเจ้า ถวายคำสัตย์ว่า จักตั้งพระธาตุไว้ ณ ตี้นี้ เมื่อกล่าวเสร็จแล้ว พระอบทองคำก็พุ่งขึ้นบนอากาศ สูงเปียงหัวคน มีแสงสว่างสดใสดังดาวประก๋าย พระอบคำมีสัณฐานเหมือนปี๋กล้วย เปล่งรัศมีตึงมวล แผ่ซ่านไปทั่วเมืองละปูน บรรยากาศก็เต๋มไปด้วยห่าฝนดอกไม้ ห่าฝนเสื้อผ้าอาภรณ์ ตี้จาวบ้านจาวเมืองซัดเข้าไปถวายกราบปู๋จา แล้วก็มีเสียงสาธุการเป๋นร้อยเป๋นปันกว่าครั้ง กึกก้องทั่วละปูน าหันอานุภาพพระธาตุของพระพุทธเจ้าก็ยินดียิ่งนัก หื้อขุดดินตังปื๊นหื้อเสมอกั๋น แล้วก็ก่อดินกี่สูงปอสมควร แล้วก็หื้อสล่าตี๋โกศเงิน เอาโกศคำเดิมใส่ในโกศเงิน เอาโกศเงินใส่ในโกศตองเหลือง เอาโกศตองเหลืองใส่ไว้ในโกศงา เอาโกศงาใส่ไว้ในโกศไม้จันทน์ ไว้ต๋ามระดับ แล้วก็แกะสลักหินก้อนนึ่ง หนา 1 ศอก ยาวกว้าง 2 ศอกคืบ ไว้เป๋นตี้วางโกศหั้น งามหาตี้ไหนบ่เต้า ว่าอั้น ถัดจากนั้น พญาก็แบกหินก้อนแรก วางเป๋นเจดีย์ ดนตรีปี่ก๋องก็ดังสนั่น แล้วหมู่จาวเมืองก็ก่อหินเป๋นเสาสี่เสา เป๋นเสาปราสาทสูง 12 ศอก แล้วก็ก่อเป๋นประตู๋โขงตึงสี่ด้าน รอบพระโกศธาตุเจดีย์ไว้ตี้หั้น พระธาตุก็มีสัณฐานเหมือนปราสาทสี่เหลี่ยม มีประตู๋สี่ด้าน เมื่อเสร็จแล้วก็ทำก๋านปู๋จาฉลอง 7 วัน 7 คืน ถวายเครื่องอัฐบริขารเป๋นตานแก่สงฆ์เจ้าตังหลายทั่วเมือง ฝ่ายนางปทุมผู้เป๋นมเหสี ก็ก่อเจดีย์องค์นึ่ง เป๋นเหลี่ยมอยู่ก้ำตังเหนือพระมหาธาตุ นางก็ใส่คำไว้ตี้ยอด จึงได้จื้อว่าสุวรรณเจดีย์ อยู่มาจ๋นเถิงปัจจุบัน ท่านผู้ฟังตี้เคารพครับ พระธาตุหริภุญชัยเดิม เป๋นเหมือนคูหาปราสาท อยู่มาจ๋นเถิงสมัยพญาเม็งราย ไอ้ฟ้าได้ปกครองเมืองละปูน คณะมหาเถรเจ้าตึงสี่ตี้ฮักษาพระธาตุ ก็นำทองคำน้ำหนักเถิง 800 กรัม คนตังหลายก็นำหินมาก่อแวดคูปราสาทนั้น ก่อครอบเป๋นวงกลมสูง 70 ศอก แป๋งเหียวิจิตรงดงาม เป๋นทรงดังพระธาตุหริภุญชัยในปัจจุบันนั้นเอง ทีนี้จักกล่าวเถิงพระธาตุในโกศทองคำว่ามีความเป๋นมาจาใด ในต๋ำนานกล่าวว่า พญาอโศกมหาราชได้สร้างโกศใส่ธาตุเจ้าทุกองค์ แล้วนำไปบรรจุในมหาเจดีย์เมืองต่างๆ แปดเมืองแปดองค์ ในก๋าลเวลาต่อมา เตวดาจึงนำโกศธาตุเหล่านี้มาไว้ยังเมืองหริภุญชัย ด้วยแรงอธิษฐานของพระพุทธเจ้าว่าอั้น ส่วนพระธาตุตึงแปดองค์นี้ อาจ๋ารย์มหาเถระบางพวกก็ว่าเป๋นธาตุเขี้ยว บางหมู่ก็ว่าเป๋นธาตุกระดูกกระหม่อม ลางพ่องก็ว่าเป๋นสรีระธาตุ บอกเป๋นสามนัยอย่างอี้ยังหาข้อสรุปบ่ได้ ท่านผู้ฟังตี้เคารพครับ ผมเล่าเรื่องพระธาตุหริภุญชัยมาสามต๋อน ก็เล่าพอสังเขปครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า มีเงินก็ว่าเป๋นเจ้า มีข้าวก็ว่าเป๋นนาย วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ